రెడ్డిపై విరుచుకుపడ్డ మహేశ్వరం ఎమ్మెల్యే సబితా ఇంద్రారెడ్డి. రంగారెడ్డి జిల్లా మహేశ్వరం నియోజకవర్గంలోని సీఎం రేవంత్ రెడ్డిపై విరుచుకుపడ్డ మహేశ్వరం ఎమ్మెల్యే సబితా ఇంద్రారెడ్డి తెలంగాణ రాష్ట్రంలో కాంగ్రెస్ ప్రభుత్వం రైతులను నట్టేట ముంచిందని ఆరోపించారు. మాజీ మంత్రి సబితా ఇంద్రారెడ్డి అమలు కాని హామీలు ఇచ్చిన తెలంగాణ రాష్ట్ర కాంగ్రెస్ ప్రభుత్వం రైతులను నట్టేట ముంచిందన్నారు. రంగారెడ్డి జిల్లా మరియు మహేశ్వరం నియోజకవర్గం పరిసర ప్రాంత రైతులకు ఇప్పటికీ 5 సార్లు రైతు బంధు ఇవ్వాల్సి ఉండగా కేవలం 2 సార్లు మాత్రమే ఈ కాంగ్రెస్ ప్రభుత్వం రైతు బంధు ఇవ్వడం జరిగింది అన్నారు. ఎమ్మెల్యే సబితా ఇంద్రారెడ్డి రాహుల్ గాంధీని రాష్ట్రానికి తీసుకొచ్చి రైతులకు డిక్లరేషన్ ఇస్తామని చెప్పి అధికారంలోకి వచ్చిన తర్వాత మాట మార్చిందన్నారు. తెలంగాణ రాష్ట్ర రైతులు పండించిన వరి ధాన్యాన్ని కొనుగోలు చేయకుండా రైతుల ప్రాణాలను కాంగ్రెస్ ప్రభుత్వం నిర్వీర్యం చేస్తుందని ధ్వజమెత్తారు. ఎమ్మెల్యే సబితా ఇంద్రారెడ్డి తెలంగాణ రాష్ట్రం రైతులను వ్యవసాయం కోసం గడిచిన 10 సంవత్సరాలలో కేసీఆర్ నాయకత్వంలో బీఆర్ఎస్ ప్రభుత్వం చేపట్టిన పథకాలను రద్దు చేసిన కాంగ్రెస్ ప్రభుత్వం రైతు రుణమాఫీ చేయకుండా నేడు తెలంగాణ రాష్ట్ర రైతులను నిండా ముంచిన ఘనత ఈ కాంగ్రెస్ ప్రభుత్వానిదే అని ఆరోపించారు. రైతు బంధు రుణమాఫీ చేయకుండా వ్యవసాయానికి అవసరమైన ఎరువులు ఇవ్వలేక రైతులను మోసం చేస్తుంది కాంగ్రెస్ ప్రభుత్వం. రేవంత్ రెడ్డి ప్రభుత్వం వచ్చిన తర్వాత రైతు బీమా రైతులకు అందడం లేదు అని మండిపడ్డారు. డబ్బులు ఇచ్చి పంపిస్తే ఆటో అతను వేసుకొచ్చి రైతు ఇంట్లో వేసిపోయిన సందర్భం చూస్తున్నాం. ఒక ప్రణాళిక ఉండేది గత ప్రభుత్వంలో. కేసీఆర్ గారు ముఖ్యమంత్రిగా వ్యవసాయ శాఖ మంత్రి నిరంజన్ రెడ్డి గారు ఒక ప్రణాళిక చేసేవాళ్ళు. క్యాబినెట్లో కూడా ప్రణాళిక గురించి డిస్కస్ చేసేవాళ్ళు. ముందే ఎరువులను తీసుకొచ్చి రైతులకు అందుబాటులో పెట్టాలి, రైతులకు ఎప్పుడైనా కావాల్సిన వాళ్ళు ఉంటే ఇచ్చేసేయండి, వాళ్ళు పెట్టుకోవడానికి స్టోరేజ్ చేసుకోవడానికి స్థలం ఉంటే రైతులకు ఇచ్చేసేయండి అని చెప్పేవాళ్ళం. కానీ ఇప్పుడేం జరుగుతుంది? గత 2 సంవత్సరాలలో రైతులకు యూరియా కావాలంటే సర్కస్ ఫీట్లు చేశారు. ఏమంటారు? గేట్లెక్కి దుంకడము, గోడలెక్కి దుంకడము, లైన్లు పెట్టడము, లైన్లలో చెప్పులు పెట్టడము, లేడీస్ వచ్చి కూడా పిల్లలకు పాలిచ్చే తల్లులు వచ్చి కూడా లైన్లలో నిల్చున్నారు. మీరు ఆడబిడ్డలకు చేసింది ఏంటంటే ఆడబిడ్డలకు గౌరవం తగ్గేటట్టు కోటీశ్వరం చేస్తా అని చెప్తున్నారు కదా. ఎప్పుడు బయటికి రాని ఆడబిడ్డ కూడా, పొలం కాడ ఉండే ఆడబిడ్డ కూడా ఎరువుల కోసం రోడ్డు మీదకి వచ్చి లైన్లో నిల్చొని బిడ్డ ఏడుస్తే అదే లైన్లో పాలిచ్చిన సీన్లు చూస్తున్నాం. అదే ఆడబిడ్డ ఎరువుల లారీ వస్తే దొరుకుతలేవని చెప్పేసి ఎక్కడ అయిపోతాయో అని చెప్పేసి గేట్లెక్కి దుంకిన సందర్భం చూస్తున్నాం. ఇది మీరు తీసుకొచ్చిన మార్పు. రైతులకి ఘోష పెట్టుకుంటూ మీరు తీసుకొచ్చిన మార్పు. ఇప్పుడేం చేస్తున్నారు? యాప్లోనే బుక్ చేయాలా? యాప్లో అయితేనే అది కూడా ఒక్క రైతుకి ఒకటే సంచి ఇస్తారంటే, లేకపోతే 2 సంచి, అది కూడా 2వ సంచి మళ్ళీ వారం 10 రోజులకు 15 రోజులకు నెల రోజులకు 2వ సంచి ఇస్తారండి. అంటే 2 సార్లు రావాలి రైతు అనేటోడు ఒక్క బస్తా కోసం. పోనీ అదన్నా కనీసం వస్తుందంటే అది ఎప్పుడు వస్తుందో, ఎప్పుడు క్లియర్ అవుతుందో కూడా తెలియదు. యాప్ కనెక్ట్ అవుతుందో లేదో కూడా తెలియదు. మరి రైతు అనేవాడికి థంబింగ్ పెట్టాలి, ఓటీపీ నంబర్ చెప్పాలి. రైతు అనే వాళ్ళు చదువుకున్న వాళ్ళు ఉంటారా? రైతు అనే వారికి స్మార్ట్ ఫోన్లు ఉంటాయా? ఈ తంబు పెట్టడం ఏం తెలుసు, ఓటీపీ నంబర్ చెప్పడం ఏం తెలుసు, ఏమర్థమవుతుంది? మళ్ళీ ఇప్పుడేమో కనీసం కింద అగ్రికల్చర్ ఆఫీసర్ నన్ను అడిగేవాడు రైతు. కానీ ఇప్పుడట అడిషనల్ కలెక్టర్ చూస్తాడట. అడిషనల్ కలెక్టర్ మహేశ్వరం మండల్లో ఎంతమంది రైతులు అప్లై చేసిండ్రు, ఇంతమందికి ఇంతమందికి వద్దని చెప్పడం కూడా మళ్ళీ అడిషనల్ కలెక్టర్ చేతుల్లో ఉంటుందండి. ఏం బాధలు రైతు ఏం పాపం చేశాడని ఇన్ని ఇబ్బందులు పెడుతున్నారు? మీ బాధ్యత కాదా? ఈ ప్రభుత్వం బాధ్యత కాదా? ఒక్కసారి ఆలోచించమని కోరుతా ఉన్నాను. ఎందుకంటే ఈరోజు నిన్న సమీక్ష చేశారు ముఖ్యమంత్రి గారు. నాకు అనిపించింది ఏదో మమ అనిపించింది తప్పిస్తే దాని మీద బాధ్యతతో చేసినట్టు అనిపించలే. మనం లాస్ట్ 15 రోజుల నుండి చూస్తూ ఉన్నాం. ముఖ్యమంత్రి గారు ఈ మధ్య వరుసగా మీటింగులు పెడతా ఉన్నారు. పెట్టినప్పుడు ఏం మాట్లాడారు? బీఆర్ఎస్ పార్టీ బాగా రైతుల గురించి మాట్లాడుతుంది కాబట్టి మీరు కొంటలేరు, ధాన్యం, పంటలు, మొక్కలు ఇవన్నీ కొంటలేరు, రైతులు ఇబ్బంది పడుతున్నారని బీఆర్ఎస్ పార్టీ గొంతెత్తి అడుగుతుంటే
ప్రభుత్వానికి ముఖం చెల్లక ఏం చేయాలో వాళ్ళకి అర్థం కాక మీటింగ్లలో ఏం మాట్లాడున్నాడు? కేంద్ర ప్రభుత్వం కొనాలి, కొంటలేదు. మరి కేంద్ర ప్రభుత్వం కొనాలని చేతులు ఎత్తేసినప్పుడు కేసీఆర్ గారు కొన్నారు కదా. ఆ రోజు కేసీఆర్ గారిని మీరు ప్రతిపక్షం నుండి ఏం ప్రశ్నించారు? కేంద్ర ప్రభుత్వం కొనకపోతే బడ్జెట్ ఎక్కువ ఉన్న రాష్ట్రం మీరు కొనలేరా అని మాట్లాడినారు. మరి ఈరోజు మీరెందుకు కొంటలేరు? ప్రతిపక్షంలో ఉన్నప్పుడు ఒక మాట, అధికారంలోకి రాగానే ఇంకో మాటనా? ముఖ్యమంత్రి గారు ఇవన్నీ ప్రజలు గమనిస్తున్నారు. ఆ రోజేమో కేసీఆర్ గారిని ప్రశ్నించారు, మీరు కేంద్రం కొనకపోతే రాష్ట్ర ప్రభుత్వం కొనాలన్నారు. మరి మీరెందుకు చేస్తలేరు ఆ పని? ఇప్పుడు మీకే అధికారం ఉంది కదా, మీరెందుకు కొంటలేరు? కేంద్ర ప్రభుత్వం నెపం నెట్టేసే ప్రయత్నం ఎందుకు చేస్తున్నారు? ఒకవేళ నిజంగానే కేంద్ర ప్రభుత్వం కొనాలంటే మోడీ గారు చాలా క్లోజ్ కదా మీకు, ఇప్పటికి 50 సార్లు 60 సార్లు కలిసినట్టున్నారు. మరి ఏం మాట్లాడుతున్నారు? అడిపోయి లోపల లావాదేవీలు ఏమన్నా ఉంటాయా? రాష్ట్ర ప్రజల ప్రయోజనాలు రాష్ట్ర అభివృద్ధి ధ్యేయంగా పనిచేసే ముఖ్యమంత్రులు అయితే ఏం మాట్లాడిండో చెప్తారు. నామకే వస్తే పోయినప్పుడు ఒక అప్లికేషన్ ఇచ్చేసి ఏం మాట్లాడుకొని వస్తున్నారు? బడే బాయ్ చోటే బాయ్ అని మీరే అంటున్నారు కదా. అంత సత్సంబంధాలు ఉంటేనే రాష్ట్ర ప్రజలకు మేలు జరుగుతుంది అన్నారు కదా. మరి సత్సంబంధాలతోనే మీరు తిరుగుతున్నారు కదా. మొన్న వచ్చినప్పుడు కూడా ఇద్దరు ఒకరినొకరు సైగలు చేసుకుంటారు కదా, మొన్న రాష్ట్రానికి వచ్చినప్పుడు కూడా. మరి ఎందుకు అడగలేకపోతున్నారు? మా రాష్ట్రంలో మా రైతన్నలు బాగా పంట పండించున్నారు. మీకున్న పరపతి, మీరు ఎప్పుడు అడిగితే అప్పుడు అర్ధరాత్రి 12 గంటలకు అడిగినా మోడీ గారు మీకు టైం ఇస్తారు. బీజేపీలకు ఇస్తారో ఏదో తెలియదు కానీ మీకైతే టైం ఇస్తారు. మరి ఎందుకు అడగలేకపోతున్నారు? ఎందుకు ప్రశ్నించలేకపోతున్నారు? ఈ రాష్ట్ర ముఖ్యమంత్రిగా రాష్ట్ర ప్రజల ప్రయోజనాలు తప్ప ఇంకేముంటాయి మీకు? ఏం లావాదేవీలు ఉన్నాయని మాట్లాడుకుంటున్నారు లోపల. మీరు పోయినప్పుడల్లా ఏదో ఒకటి ఇచ్చొస్తున్నారు. మరి ఏం సాధించుకొచ్చారు? మెట్రో ఇవ్వకపోయి మీరే ఏడుస్తున్నారు. ఇప్పుడు మెట్రో ఇవ్వలేదు. మూసీ రివర్ ఫ్రంట్కి మాకు డబ్బులు ఇవ్వలేదని మీరే అంటూ ఉన్నారు. వేరే రాష్ట్రాలకు ఇస్తున్నారు, మా రాష్ట్రాలకు ఇవ్వట్లేదని మీరే చెప్తున్నారు. మరి పోయి ఏం మాట్లాడొస్తున్నారు? పోయి ఏం సాధించుకొస్తున్నారు? అంటే ఏమీ లేదు, వెనకాల లోపలేదు గుడుపుటని చేస్తూ ప్రజలను మాత్రం గాలికి వదిలేశారని అర్థమవుతుంది. ఈ మధ్య ఏం మాట్లాడుతున్నారు? ఆడలేక మధ్యలో ఓడంటారు.